హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు లైన్ టీవీ. వరదల కారణంగా తెలుగు రాష్ట్రాల్లో ప్రజలు ఎంత నష్టపోయారో మనందరికీ తెలిసిందే. ఇప్పుడు హైదరాబాద్లో ఎక్కువ వర్షాలు పడుతున్నాయి. చాలా చోట్ల ట్రాఫిక్ జామ్స్ అవుతున్నాయి. ఇప్పుడే దాదాపు లోతట్టు ప్రాంతాలు ఇళ్లన్నీ మునిగిపోయాయి. అంతేకాకుండా ఇంకా 2 రోజుల పాటు భారీగా వర్షాలు పడే అవకాశాలున్నాయని వాతావరణ శాఖ వాళ్ళు చెప్తున్నారు. అందరికీ ఇదే మా విన్నపం. ఏంటంటే హైదరాబాద్లో ఎవరెవరు లోతట్టు ప్రాంతాల్లో ఉన్నారో వారందరూ వీలైనంత త్వరగా సురక్షితమైన ప్రాంతానికి వెళ్ళండి. చిన్నపిల్లల్ని బయటికి పంపించకండి. మీరు కూడా ఎంతో అవసరమైతేనే బయటకు వెళ్ళండి. ఎవరి ఇంటి దగ్గరైనా వరదలు వస్తాయి అని తెలిస్తే ముందుగానే సురక్షితమైన ప్రాంతానికి చేరుకోండి. లోతట్టు ప్రాంతాల్లో కార్లు, వెహికల్స్ లాంటివి ఎక్కువగా పెట్టకండి. ఎందుకంటే వరద ఒకేసారి వస్తే కార్లన్నీ కొట్టుకుపోతాయి. దయచేసి హైదరాబాద్లో ఎవరెవరు ఉన్నారో వీక్షకులందరూ సురక్షితంగా ఉండండి. మీరు హైదరాబాద్లో లేకుంటే మీ ఫ్రెండ్స్ హైదరాబాద్లో ఉంటే ఈ వార్తని వాళ్ళకి చేరవేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి.